অ্যাকশন। কুন্তা বালা লাগে না, খালি তানে কয় পিরিত করতাম, পিরিত। পড়ালেখাত যাইতাম, মসজিদো যাইতাম না, স্কুলো যাইতাম না। যেগুরে রাস্তাত পাইমু খালি পিরিত করমু দেখবায়নে। বুড়া অউক, জোয়ান অউক, যে বেটিও পাইমু খালি কইমু, "I love you, I love you, I love." কিতা দূর। কুন্তা বালা লাগে না রে। দূর, মনে আন্তাজি। পিরিতি কাটালে। পাতা মনে হয় পরে ধরে তোমরা দূরে যাও কি। আইচ্ছা, কোন গানটাত গাওয়াত আইছলাম? আইচ্ছা। নিশিদিন প্রতিদিন স্বপ্নে দেখিয়া। দূর। পিঁপড়ায়ও মনে কর কিতা করে দেখো চাইন। বালাইলে বইবারও দেন না, একটা গানও গাইবার দেন না। আমি শাবনূর খালা আর সালমান শাহ আঙ্কেলর গান গাইতাম। নিশিদিন প্রতিদিন সব বুঝলাম না রে। আবু মানে ব্যাং ব্যাং আবদার করে রে শোনা। কোনো নাই। গোয়ালা অন থাকি বেমরাই রে আর আমি ডরাইরাম রে শোনা। বে! বে! না রে শোনা, আমার টাইম কয়টা বাজে? দুই পর টাইম অই গেছে, আমার ডর করে। ওয়াল্লা, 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 ওয়াল্লা। মনে করে না ফেরত নিয়ে লাগাল বাইলতে। আমি না, ওয়াল্লা, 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 ও মাইজি, মাইজি গো, শোনা, আমার মারিস না। কি করে শোনা, আমার ডর করে আসাও। আমিও নাই। আর ভাই চাই না গো, শোনা। দুই পর টাইম যাও কি? গেল গ্রাম। ওয়াল্লা। না, সাবাস করিলাই মোহন। সাবাস করিলাই। তুই অত সময় ধরে ইতা করছ, আমি ডরাইছি। ও আমার লগে ইতা করছ, ওরে বাবা। ও মাই। ও ভাই, জানো করবে ও আফজল, তুই বলা কিতা মনে করছস কিতা? আমরা ভাই ডরাই গেছিলাম না নি। কিতা মনে করছস? মাইজির যন্ত্রণায় না ইয়া বইছি, বাবার যন্ত্রণায় না ইয়া বইছি। ও আচ্ছা, আফজল। কদিন তুই আমার লগে ইতা করলে কেনে? তুই জানো তো আমার কলজে কত বড় মুরগি লাগান। একটাই কথাই আছে বাংলা ভাষায়, সে যে বন্ধু, বন্ধু, বন্ধু আমার। বন্ধু। ও, বুঝছি, তুই বন্ধু মনে করি কথা করছস, না নি? ওই দেখো, তোমার ডর দেখাইবার লাগি কিতা করছি। ওই যেন ফারুক আঙ্কেল আছে না নি, আর ওই যেন আর একজন কে থাকে নাই হোক। কে? ও ছবি দেখছিলাম বে। ফারুক আর ওই যেন ফারুক আর জাফর ইকবাল। জাফর ইকবাল আঙ্কেল আছলা তাইন তাইন। হয়, হয়। ও তান তানর দেখছি রে, একজনের চউখে দেখইন না। বাইরে। একটাই কথা আছে বাংলাতে, সুখ আর দুঃখ বলে একসাথে, সে হলো বন্ধু, বন্ধু আমার। বন্ধু আমার। ডর ভাঙ্গি গেছে। আচ্ছা, ছবি দেখছিলাম দিলশাদরে ভাই, একটা ছবি। দিলশাদ কে? দিলশাদ সিনেমা হল। ও, সিনেমা হল নি? সিনেমা হল কয়টা আছিল সিলেট আগে জানোস নি? না, এটা দিলশাদ, অবকাশ, নন্দিতা, রংমহল, লালকুঠি। আমি তো ওই যেন ইটিভি আছিল না নি, ইটিভি যেন 21-এ কয়, ও ইটিভির মাঝে দেখছি আমি। ও। যে সুন্দর গান, তারা তো শোনা বন্ধুত্বর যে ভালোবাসা, খালি তুই, তারা ডর দেখায় না, খালি তুই আমার ইয়া ডর দেখায় তো। ছবি দেখা বাদ দিলাইছি। তোরা লাগি স্ট্রোক করলিছিলাম। ছবি দেখার কথা মনে করিস না, বাদ দিলাইছি। যেদিন তো নি আমরার প্রিয় নায়ক সালমান শাহ মারা গেছইন, শেষ ছবি দেখা। সালমান আঙ্কেল তো মরি গেছে। সালমান আঙ্কেলর নানি 40 দিনর চিনি অইছিল জানো নানি, আমি খাইছি, আখনি চিনি, অত বড় মজা আছিল। বাড়িত গেছলায় নি? না বে, আমার মাইজি নানি এতগু গার্মেন্টসো চাকরি করতা। তখন গেছলা নানি খামিকাত, আমারে বাড়িত থইয়া গেছলা গিতো। হ্যাঁ, হ্যাঁ। আর মাদানে তারা এনে দিতে হতো। আমি ছোট বলে আছলাম, 3 বছরর মনে হয় আছলাম। গান শিখালো, বুঝালো, একটা গান গাও শুনছি। নাই গো না, দেখ কালাইছি কয়া দিমু। তক্কালাই দি কয়া দিমু গুয়াকে। ও আচ্ছা, এগুর হিন্দি একটা গান আছিল, ওগুরে মনে হয় খাই দিছো তুমি। কোনটা? चल गया ऊपर से चादर पर लुटन कबूतर रे, बक बकुम, बक बकुम, बक बकुम। হিন্দি ভাষারে শোনা যে কঠিন দাঁতত ভাঙ্গি আইয়ে। কেনে? नजर की इशारा बहुत काम आया, तुमने न जानो मेरी कसम, कसम चाहे ले लो तेरी सनम। ইতা আইতো না রে ভাই রে, ইতা আইতো না। ফুলর কাটা ছবি। দাঁতর চাবা চুবা ভাঙ্গারে শোনা বাড়ি আইও। ও, ইতা কিতা ফুতলানি? ওই শোনা। আছে নি? মেস। তোর লাখান আমি তা গুগু ফোড়া খাইনি, ফেরত কোনানো। আমি তা খাই না। বইছিলাম, কোনটা নাই? ইটা আছে নি মেস? আমি খাই না, ইতা তুই খাই না। গাঞ্জার নৌকা পাহাড় দিয়া যায়, ও মনা রে, গাঞ্জার নগা আমার বংশে কোনোদিন হুনছি না। গাঞ্জা খাইবায় মতর লাখান, বুকটা থাকবো ফাশান। তুই অখন গাঞ্জা খা, আমি তোরে ধরছি। এ বন্ধু, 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 তুমি নু বন্ধু। গাঞ্জার নৌকা পার দিয়া যায় রে বন্ধু, 1.5 মনি বস্তা, 1.5 মনি বস্তা বন্ধু। পুরা ভর দিছি না তো, আমার 165 টেকা দিও তোমার। বন্ধু, আমারে একবারে গালি লিবায়। দেখো, আমার সামনে বইয়া গাঞ্জা খাইবা নি? আচ্ছা, না, গাঞ্জা খাইলাম। গাঞ্জা খাওয়া ভালা না। গাঞ্জার নৌকা পার দিয়া যায়, না, খাও, পানি মুখা যায়। এ বন্ধু, বন্ধু, তুমি বেশি ওজন। উঠো, উঠো, তুমি বন্ধু। এ যা, তোর শিক্ষা হইছে, যাই আমি গিয়া। গিয়া আল্লাহ, সেম আমার লাখান লাগে রে সোনা, দেখিস না, আমি যেতা করি, তা করে নি। তার মায়া খান, তার আমরার মায়া নাই। সামান্য মায়া করি আমরা। গিয়া আল্লাহ রে সোনা। মায়া করি। গিয়া আমার দাদি মোবাইল। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারার আইজকে আমরা যে একটা কি আনকমন একটা গেটআপ লইয়া আমি এই আপনারার সিলেটি আয়না ইউটিউব চ্যানেলো আমরা শুটিং চলের। আপনারা ইখানো দেখতা পাররা আরো তিনজন আর্টিস্টে ভিডিও কররা, বুঝছইন নি? বুঝছইন নি? আপনারা দেখতা পাররা যে, বুঝছইন নি? যে আনকমন ফেস লইয়া আমরা আইয়ার সিলেটি আয়না ইউটিউব চ্যানেলো। আপনারা দেখবা, সিলেটি আয়না ইউটিউব চ্যানেলো নাটক যাইবো। আইজকে মতই ভাই, তুমি কুন ক্যারেক্টার কররায়? আমি নিজেও জানি না এখন। তাইন অখন পর্যন্ত জানছইন না, কিন্তু তানরে একবারে সাজাইয়া গুজাইয়া রাখিলছইন, আমারেও সাজাইয়া গুজাইয়া রাখিলছইন। আমরার ডিরেক্টর অইলা গি রুহুল আমিন, রুহুল ভাই। আপনারা, অয়, অয়, আপনারা দেখবা এই সিলেটি আয়না ইউটিউব চ্যানেলো আমরার নাটক যাইবো, খুব আকর্ষণীয় একটা নাটক, আপনারা না দেখলে পাইতা নায়, বুঝছইন নি? কইতা পারতা নায় কি জাত নাটক করমু। আচ্ছা, দেখি যাই, দেখি যাই তারা কিতা ইখানো ভিডিও চলের। আচ্ছা, আচ্ছা। আশা করি সব ভালা আছইন, আলহামদুলিল্লাহ। ও দেখরা নি, আমার মামা তাইন মোবাইল লইয়া খাড়া অইছইন। মনাই মিয়া তান বাম বামে, আমাদের তো তান বাম বামে দেখো। আচ্ছা, চাচা, তুমি কুন ক্যারেক্টার কররায়, মুরব্বি? হ্যাঁ? তুমি কুন ক্যারেক্টার কররায় আইজকু? আমি নি? হ্যাঁ? আমি ফিডর ক্যারেক্টার করলাম। কিতা? ফিডর। ফিডর নি? হ্যাঁ। দেখরা নি চাচা, আমি আপনারারে দেখাই, ও দেখউক্কা কত লম্বা চাচা, বুঝছইন নি? চাচা, যে বা আছইন বা? তুমারে তো আইজকু পুরা আজি সাব, আজি সাব লাগে। এবার তো ফিরো চাইন, দেখছইন, এবার তো ফিরো বা, দূর, রই দিও সাতার গিয়া। ও, তারে একটা দিও, দেন জানি ডলার উলার বলাইয়া, বুঝছইন নি? আরে বা, তুমি কান কওয়া লাগতো না, এমনে মানষে দিবা না। জি, অইছে গিয়া, তুমারে তো আইজকু বড় মায়া মায়া লাগে। তসবি, তসবি আছে নি তুমার? দূর বেটা, আচ্ছা, উনি যাও। এটা কইছইন না ডিরেক্টর সাহেব। দূর রে বাবা, একবারে আত্তর দাও। তোর আত্তর নাই গো রে, তোর চাচিরে কই দিব না। তা আত্তর ছাড়া ও দেশে তো তুমার মানায়ও নাই বা। তোর চাচিরে কই দিব। আর ইখান কিতা চাচির নি? ইখান তো গন্নর। হ্যাঁ? তো গন্নর। ইটা কিতা আইতে সময় আনছো নি? ইটা আইতে সময় আনছো। আচ্ছা, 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 আচ্ছা। এখন আমরা যাইগি সাবাল ফিরর গেছে। সাবাল ফির। ওই দেখরা নি, আইজকুর নাটকটা কিতা অইবো? আপনারা সিলেটি আয়না ইউটিউব চ্যানেলে দেখবা, জাকজমক নাটক লইয়া আইছইন। ওই দেখউক্কা সাবাল ফির। ও বাবা। কই গেছে যার বলা, তার সুমন্তর সুগো গো আমার তো তৈয়া গেছে কি খালি কুত্তার গু অই গেছে। কিতা রে? ও কাকু। গিয়া আল্লাহ, সেম আমার লাখান লাগে রে সোনা, দেখিস না, আমি যেতা করি, তা করে নি। তার মায়া খান, তার আমরার মায়া নাই। সামান্য মায়া করি আমরা। গিয়া আল্লাহ রে সোনা। মায়া করি। গিয়া আমার দাদি মোবাইল। এই দেখি, ওগুলো একটা সিমটা দে। সিমটা তো লাগলো না, না, উফ হইল না। দেখি চাই। ইয়াল্লা রে সোনা, মানষর লাখান মানুষ আছে নি দুনিয়ার মাঝে? ইয়াল্লা বাবা, লাঠি লাখান লাঠি এগু সুমন্তর সু। দেখি চাই সুমন্তর সু কইয়া দেখি এগু শেষ অই যায়নি। সুমন্তর সু। আরে দিরে ফু। কিতা? ওই ও, ও আব্দুলি। এই, ওই দিয়া মনাইর পেটে দিয়া যাও বালা করি খানি। আচ্ছা, কত অইলো গাড়ি? ডায়লগ আপনার কম কই আমি, কিন্তু আমার যে মনাইশান ফাকি, মনাইশান ফাকিরে মাঝে মাঝে আমি ডাকি। তাইন দিলাইন ফাকি, আমি তাইনরে আমার মনের মাঝে রাখি। বাদ বাকি সব বাকি শিখি, বুঝছইন নি দর্শক অকল? ও, আজকে আমার কিতা কইমু আপনারে আর কউক্কা। আজকে যে ক্যারেক্টারটা নিছি আমার, ক্যারেক্টার অইগেলো আমার, ও ভাষায় মাততাম, এর লাগি আমি তাইলে আপনারা সব বালা থাকবা, সুস্থ থাকবা, আর জাকজমক একটা নাটক লইয়া আইরাম আমরা, শুটিং স্পটো আছি, শুটিং কররাম, ওটার লাগি আপনারা ভিডিও করি দিরাম। এই নাটকটা আপনারা পাইবা সিলেটি আয়না ইউটিউব চ্যানেলো, এই খুব শীঘ্রই পাইলিবা সিলেটি আয়না ইউটিউব চ্যানেল নাটকটা, এবং আরো একটা নাটক পাইবা খুব শীঘ্রই সিলেটি আয়না ইউটিউব চ্যানেলো, দামান প্রেগনেন্ট। দামান প্রেগনেন্ট বা নাম অইতো পারে আব্দুল হাসিম প্রেগনেন্ট। আপনারা খুব জাকজমক নাটকটা পাইবা, আপনারা দেখবা। যারা যারা এখন পর্যন্ত সিলেটি আয়না YouTube channel subscribe করছইন না, আপনারা দয়া করি সাবস্ক্রাইব করিলিবা। যদি সাবস্ক্রাইব করিলাইন, তাইলে ফেট ফেটিয়া নাটক ছাড়া মাত্র আপনারার গেছে নোটিফিকেশন আইবো, আর আপনারা মজার মজার নাটকগুলা দেখতা পারবা। তাইলে সব বালা থাকউক্কা, সুস্থ থাকউক্কা। অত সময় থাকি আমার ভিডিওগু দেখছইন আপনারা, আপনারা সবাইরে অসংখ্য অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম।